ใจ๋วันทา ธูปเตียนทองสองมือ ถือไว้ ตั้งใจ๋วันทา น้อมเคารพ บูชาพระศาสดาของชาวพุทธ น้อมเคารพ บูชาพระศาสดาของชาวพุทธ พระปัญญาเลิศล้น ทรงค้นพบสัจธรรม พระกรุณเลิศล้ำ ทรงน้อมนำสู่มนุษย์ พระองค์เลิศล้วนบริสุทธิ์ สอนคนให้หลุดพ้นความทุกข์ทน พระองค์เลิศล้วนบริสุทธิ์ สอนคนให้หลุดพ้นความทุกข์ทน ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อม ยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ด้วยความเคารพ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม โดยการ 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไป ณ สถานที่ตั้งสถานีวิทยุ ก็คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ มาด้วยดีตลอด วันนี้ก็มาก่อนเวลา เพราะว่าช่วงนี้ ตี้พระสงฆ์ตี้ได้รับผิดชอบ เปิ้นคงก็ติดภารกิจ ต้านอาจ๋ารย์พระครูก็บอกว่า เวลาวันนี้เหลือหลายชั่วโมง ก็จะอู้ไปเถิงไหน ก็บ่ฮู้เน่อ โยมป้อโยมแม่ต้านผู้ฟัง เฮาก็เอาเตสน์ธรรมก่อนก็หื้อจะดีเนาะ เดี๋ยวกั๋นเน่อ ศรัทธาญาติโยม แบบบ่ได้ตั้งตั๋วเนาะ เดี๋ยวก่อน เอานะ โยมป้อโยมแม่ วันนี้ก็เป๋นสิ่งตี้เฮาตังหลายได้พบปะกั๋นเจ๊าหน้อยนึ่ง ก็เดี๋ยวก็จะได้ตังท้ายๆ ก็จะได้อู้จ๋า ถ้าป้อหนานฮับ ถ้าป้อหนานสายัณห์บ่มาเตื้อ เฮาก็จะอู้กั๋นไปก่อนเนาะ โยมป้อโยมแม่ต้านผู้ฟังตังหลาย ในสิ่งตี้คนเฮาได้มีก๋าน กำว่าศึกษาหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของหมู่เฮาตังหลาย เพื่อตี้วัตถุประสงค์ ก็คือก๋านตี้เฮาอยากหาแห่งความอิสรภาพแห่งจิตใจ๋ โดยก๋านตี้เฮานั้นออกจากวัฏฏะวังวน เวียนว่ายต๋ายเกิด เพราะว่าสิ่งเหล่านี้เฮาหันนั้นส่วนใหญ่ก็คือมีความทุกข์ ความทุกข์ตี้นี้มันก็เกิดมาจากกำว่าอวิชชา ตัณหา และอุปาทาน โยมป้อโยมแม่ต้านผู้ฟัง อ๋อ ป้อหนานมาละ เจริญพรป้อหนาน เดี๋ยวเน่อ ขึ้น เจ้า ไฟดับ ฮ้อนๆ เลยออกไปอยู่ก๋างข่วงว่าต้านเจ้า โอ้ ไฟดับก่ะ โอ้ ไฟดับเจ้า มันเป๋นหยังก็บ่ฮู้ กะว่าฝนตกฟ้าฮ้องก็ดับ วันนี้ฝนบ่ตกฟ้าบ่ฮ้องก็ดับแหม เป๋นหยังก็บ่ฮู้ต้านพระคุณเจ้า ถนนเส้นหลักแต๊ๆ อะ โอ้ ถนนเส้นหลักแต๊อะ อะหยังมันก็บ่ตี้รังนะป้อหนานเนาะ โอ้ มันแน่นอนหยังสักอย่าง ก็ฟัง ฟังไปพบ โอ้ อะหยังเนี่ย ไปผ่อตังนอก โอ้ เปิ้นก็ดับหมดเลยนะต้านเจ้า ต๋อนนี้ก็อยู่นอกครับป้อหนาน ครับ ต๋อนนี้อยู่ตังนอกเลยต้านพระคุณเจ้า อนุโมทนาตวยเน่อ ครับ อันจะได้ไหว้พระเนาะต้านเจ้าเนาะ เฮาจะฟังธรรมก่อนว่าสนทนาก่อนดี เอาต้านพระคุณเจ้าว่านะ ไหว้ เอาฟังธรรมก่อนเนาะ ครับ ไหว้ฟังธรรมก่อนนะครับ เจ้า ไหว้พระแล้วก็อาราธนาธรรมเนาะต้านเจ้าเนาะ เจ้า เจ้า ครับ ขอป้อแม่ศรัทธา นักศีลนักบุญ ผู้มีจิตใจ๋ใฝ่ในธรรมกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ไหว้พระนบธรรมพร้อมกั๋นนะครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม สามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ณ โอกาสนี้ขอทุกท่านได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา น้ำธรรมกำสอนขององค์พระชินวรสมเด็จสัมมาสัมพุทธเจ้านะครับ นะรา นะรินโท ปะเวโร ทะเปโต มุนิราสะ ธัมมัง ธัมมะมุตตะมัง ธัมมะเตสิตัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ อนุโมทนาเด้อป้อหนาน ครับ ไหว้สาครับ วันนี้เตสน์ธรรมะกำสอนเรื่องผ่าตัดห้าเส้นเด้อเนาะ ไหว้สาครับ เจ้า จะเดี๋ยวอู้กั๋นเรื่องป้อหนานไปฟังไปไหนเด้อ ครับ ไหว้สาครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม ยอมือต๋ามน้อมไหว้ ย้อนมักใฝ่ใจ๋หมาย ใค่ผันผายป๊นจากตางตุ๊กข์ยากเคืองคา ผาถนาใฝ่ฮอย ยังสุขจื้นจอยสามประก๋าน คือสุขสำราญลำยิ่ง มีจุสิ่งดังประสงค์ ในแขวงโขงลุ่มฟ้า คือสุขแหล่งลาเมืองคน สุขเมืองบนเต้นตอง แดนแห่งห้องเมืองสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่โศกเศร้าเคืองคา มีตัณหาดับบอด ตุ๊กข์จึงวอดดับหาย ในผันผายไปสู่ยังตี้อยู่เนรปาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด รักษาแขวนกำต๋น บ่มาวนด้วยบาปอันกระหยาบนานา ปากั๋นมาพร้อมหน้านั่งอยู่ท่าฟังธรรม ฟังแล้วจ๋ำหื้อ มันเฮาก้อยแก้ไข เอาฌานเอาเป๋นญาณวิเศษปา ป๊นเขตเคืองคา แถมผญาตั๋วเก่า หื้อมั่งเต้าปันปูน ปกยกหนุนเตื่อมกำ หื้อเรื่องลำเครื่องขี กำสอนมีติดต่อ จุงตางปราสาท รอดาฟังบัดนี้แต๊เต๊อะ มนุสสา อันว่าคนหญิงจายลูกไต มีบ่หลายสังขยา หลายภาษาเจื้อเผ่าพ่องนั้นเล่า ว่าดำกั๋นต๋ามกรรมอันถอย บ่เว้นไว้ตังวัน พ่องมีใจ๋มันแผ่กว้าง หุมก่อสร้างตังดี พ่องมักมีเหลือแหล่ พ่องตุ๊กข์นักแก่อนาถา อันว่ามนุสสาเหล่านี้กั๋นอยู่ร่วมตี้เดียวกั๋น มีอนันต์มากเต้า หากนานาเล่า จิตต่างกั๋นบ่มีสังกรรมบัญญัติไว้ ย่อมถอยไว้ฮึกหนาม ยิ่งกว่าหมู่หมาจ๊างม้า ยิ่งกว่าสัตว์ทั่วหน้าวัวควาย เหตุนั้นปราชญ์ตังหลายแต่ก่อน เจ้นปู่หมอนปิตา จึงบัญญัติข้อห้ามไว้ใจ๋ หื้อคนน้อยใหญ่ปฏิบัติต๋าม เป๋นกองงามล้ำเลิศ ปาหื้อเกิดสวัสดี จะเปียบดังคนโลกีน้อยใหญ่ จักแป๋งเรือนใหม่ปลูกสร้าง แป๋งตูบย่างมุงคา ตังวัดวาโรงโบสถ์ ก๋ำแปงลวดวิหาร บ่หื้อปาปานโกดโกง หื้อถูกลงกองมัน ก็ปากั๋นหนุ่มเฒ่าอันเจื้อก เอาวัดแต่เก๊าเถิงป๋าย ผ่อเล็งหมายถ้วนถี่ หื้อแม่นตี้กองดี บ่หื้อหนีแบบเบา อันนี้แลเล่าเปียบไว้ พระเป๋นพระธาตุนั้นไส้ ดังไขมานั้นแลนา อันว่าพระธาตุห้าเส้นนั้น พระตี้ไหว้ต๋นยศยอด ได้ไพโพธิ์เตสนา ว่ามีปะตา ปาณาติปตาเป๋นเก๊า สุราเมรยะนั้นเล่าเป๋นป๋าย ขอหญิงจายมวลหมู่จุ่งความฮู้ อย่าไปเฮาจักไขกล่าวจี๊ หื้อฮู้ถี่ขียาม อันว่าปาณานั้นเล่า หื้อเว้นบาปเส้นจุประก๋าน บ่หื้อทรมานผูกมัดเข ขายังสัตว์น้อยใหญ่ บ่หื้อเอาไม้เคียงคี คือบ่หื้อตี๋ค้ำคายังสัตว์ถ้วนหน้า เหนือดินสัตว์ตั๋วบินบนอากาศ ตั๋วอยู่หาดวังไส ตั๋วอยู่ในรูถ้ำ ตั๋วอยู่น้ำวังทาน หื้อมีกำสงสารใฝ่ฮอย ต่อสัตว์จ้อยน้อยนานา ก๋านเขขาค้ำคายังสัตว์ลุ่มฟ้าโลกี ปาปกรรมมีหยาบจ๊า นักเต้าฟ้าเร่ร่น ก๋านฆ่ายังคนหนุ่มเฒ่า บาปกรรมมากเต้า บ่โหดกั๋นนาฆ่านักบวชผู้มีศีล บาปหนักยิ่งกว่าดินกับฟ้า ก๋านได้ฆ่ายังป้อแม่ บาปซ้ำหนักแต๊ บ่อาจสังขยา อันว่าปาณาติปตานิสัย มันบ่ใจ้กรรมเบา ก ควรเกิดเอาถ้วนถี่ ว่ากั๋นตั๋วเฮานี้ได้กระตำยังปาปกรรมหยาบจ๊า คือได้ฆ่าสัตว์น้อยใหญ่ ตังเป็ดไก่งัวควาย ฆ่าหญิงจายหนุ่มเฒ่า บาปนั้นเล่าใบ้บ่อนก็ตกตอดเฮาลา หื้อได้เครื่องกาม ไม่หมานตั้งแต่จาติปัจจุบัน หื้อได้หันจาตินี้ บ่มีตี้สงสัย กั๋นต๋ายไปภาคหน้า จากลุ่มฟ้าเมืองคน ก็ได้เอาต๋นไปไหม้ตี้ลุ่มใต้อเวจีหลายร้อยปี๋ เป๋นเขตกับ กั๋นบาปหล่อเศษมิน้อย กรรมจ๋องหอยปาไปเกิดอยู่ในลุ่มฟ้า เป๋นสัตว์ต่ำจ๊าหมาหมู เป๋นปลาปูเป็ดไก่ เป๋นจ๊างม้า ควายงัวควาย หื้อคนหญิงจายมวลหมู่ เอาไปฆ่าสู่กิ๋นกั๋น เป๋นดั่งเฮาหันหั้นเล่า ก็ย้อนกรรมเก่าปางหลังมา ปะปังตอบสาย จึงได้ตกหลายอเวจี กั๋นกรรมมีบ่ขาด ได้ก้อยกาดไกลกาม ได้ไปได้เกิดมาเป๋นคน มีตั๋วต๋นแผกเบา มีหูต๋าเล่าหนวกบอด มีแขนขากอดมืองอ เป๋นตูดก็ เป๋นตูดก็ขี้เลือน มีเลือดเปื้อนตั๋วต๋น ตุ๊กข์ทรนยากไร้ หาเลี้ยงไส้ต๋ามพาน บ่มีวงศ์วานปี้น้อง บ่มีเปื้อนปองมิตรสหาย เปียรตี้หลายไม้หมาด ย่อมมาปาดอินทรีย์ หื้อได้เครื่องขี่ลำบาก กิ๋นยาไหลปาก กุบาลหมอปอขี้คร้านจักยาม ได้ฮับตุ๊กขเวทนา ไม่เอาก็ย้อนกรรมเก่าสร้างไว้ มาเลยไล่ตวยตัน หื้อได้หันจาตินี้ ดังกล่าวจี้ขี้ ดังกล่าวจี้ไขมา นั้นแลนา ส่วนพระธาตุเส้นตี้สองนั้นไส้ เป๋นข้อห้ามไว้ถัดมา คืออนิจ อทินตนานั้นแล้ว อย่ามีใจ๋บาปเศร้า ตี้ปองลักยังของต้านผู้อื่น อันเขาบ่ยืนยอปานของจุอันใหญ่น้อย มอกนิ้วก้อยปลายมือ อย่าถือตื้อลักว่า แม้นจักว่าใผบ่หัน อย่ามีใจ๋ผันโลภลัก ย้อนเป๋นบาปอันหนัก มืด มื่นเศร้าก็เล่านี้ เล่าหากฮู้ เฮาเป๋นผู้ใดกระตำบาปและกรรมนั้นไส้ ก็หากมาได้ตั๋วเฮาจุ่งคะนิงเอาตี้สัน คือสอดดันยาวไปว่า ข้าว่าเข้าของอันใดนั้นเล่า ผู้เป๋นเจ้าของหวงแหน บ่ไม่แควนละตอดกั๋น มีคนมาสอดลวงลัก ย่อมมีใจ๋ปักเอาไม้ปาหื้อได้เครื่องกา เหตุนั้นนา พระพุทธเจ้า ต๋นเป๋นเก๊าเจียงจิน จึงได้บัญญัติศีลข้อนี้ หื้อเป๋นตี้ห้ามไว้ บ่หื้อคนน้อยใหญ่ สงสารมีใจ๋พลานโหดหืน หาลักของผู้อื่นยิ่งใจ๋ เหตุมีโต้ษหลายใจ๋จา คือกั๋นจุโลกลาเมืองคน จะได้ดาลนเอาไม้ในคอกใหญ่ มาก่ากั๋นมรณา มวยม้างจากโลกกว้างเมืองคน ก็ย่อมเอาต๋นไปสู่ยังตี้อยู่อเวจี เสวยตุ๊กข์ขีหลายแล บ่เว้นแวงคืนวันแลนา บทนั้นไปนั้นเล่า พระพุทธเจ้าใค่ปานหื้อปากั๋นจ๋ำจื้อ อย่าได้หื้อสูญหาย หื้อคนยิ่งใจ๋น้อยใจ๋ได้ตวยไต่ปฏิบัติต๋ามยังพระตรัสเส้นถ้วนสามนิสัย เป๋นข้อห้ามไว้มีมา คือกาเมสุมิจฉาจารานั้นโสด ก็ก๋านใผกระตำก็มีโต้ษหลายประก๋าน เหตุนั้นอย่ามีใจ๋หาญจื้นสู้ลักเล่นจู๊หลายใจ๋ ผัวเมียใผก็แล้วอย่าเล่นแอ่วมายา ควรนำหน้าหลีกเว้น อย่าลื่นเล่นต่อต๋ามเหตุ เป๋นตางดำไม่เอา ดังพระพุทธเจ้ากล่าวจี ว่าก๋านเล่นจู๊นี้มีโต้ษหลายมากกว่าหินทรายในน้ำ วิบากซ้ำรุมราม หื้อคือ หื้อกังกาม แตกม้างได้หัดห้างเสียกั๋นเป๋นเดือด อันนั้นล้ำแผ่เถิงป้อแม่วงศา และปุตตาลูกเต้าได้ไม่เอาเป๋นกำพร้า ตุ๊กข์โศกาตกพานอันว่า มิจฉาจารเล่นจู๊มีโต้ษ กู้ยิ่งจายเป๋นคนวอดวาย อาจะนี้หันแต่นี้ตั๋วปัจจุบัน ก๋านดับขันธ์ก๋านกอยปาปกรรม ถอยเล่นจู๊ก็จักยู้ไปเกิด นรกเดือดอเวจียมวิบาลตี้จะใจ๋ จุยหมาไล่กาบ จะเตียวเล่นแล่นขึ้นต้นงิ้ว หนามคมจาหนามบาด ก๋ายาเลือดย้อย ตุ๊กข์จ่องห้อยเคืองเกียม 500 ปี๋ยังบ่ป๊น ย้อนบาปล้ำล้นขนาดนาม ตัสมาเหตุนั้น ชายคนน้อยใหญ่หญิงจาย จุ่งคะนิงทาพระลาภาค หลีกเว้นจากมิจฉาจาร บ่มีใจ๋บานจื้นสู้ลักเล่นจู๊ผัวเมียใผ มีใจ๋ใสผ่องแผ้วเป๋นดั่งแก้ว ประภาบุญจักรักษา จ้วยกำหื้อล่วงล้ำภัยมาร ได้สุขจ้วยบานเตี้ยงเต้า สุขตุ๊กข์ค่ำเจ้าสวัสดี บ่อย่าจะแลนาม บทนั้นไปนั้นไส้ คือหากมาได้พระตรัสเส้นถ้วนสี่ ฟังถ้วนถี่ย่อมได้ปัญญา คือมุสาวาทานั้นเล่า บ่หื้อคนหนุ่มเฒ่าหญิงจาย ปากจะหมายจุหลอกกำศอก กอกมายากล่าวกำมุสาลวงล่อหื้อผิดต่อกองธรรม จายังกำบ่เตี้ยง หูบิดเบี่ยงไปมา หื้อคนนั้นนาเอาไม้หื้อ ต้านได้ขี้มองได้เสี้ยงของ ย้อนกำอู้เปื้อฮู้ ก็เครื่องขี้กำบ่มี แป๋งใส่กำบ่ใหญ่แป๋งหาม ไปกล่าวกำมุสานี้โสด ย่อมมีโต้ษนักหลาย เป๋นคนวายจาตินี้บ่มีตี้สงสัย ก๋านต๋ายไปมวยมาง ย่อมไปอยู่สังอบาย เป๋นตุ๊กข์หลายเหลือแหล่ เมินนักแก่แสนปี๋ ย้อนปากบ่ดีนั้นโสด อันนี้เป๋นโต้ษแห่งมุสานั้นแลนา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าหญิงจาย จุ่งจักหมายจื้อไว้ อย่าหื้อได้หายหนีกั๋น จักไขว่าตี้กล่าวอู้ อย่าหื้อหลิ่งฮู้ผิดธรรม ไขแต่กำอันซื่อ อย่าได้หื้อผิดแผกเบา กำบาปเศร้าพลา กำมุสาเว้นขาด กำห้าวหาญตุ้มบาง นับเป๋นตางประเสริฐ ปาหื้อเกิดสวัสดีแลนา อันว่าผัดตัดเส้นถ้วนห้านั้นไปนั้นไส้ มีใจ๋ มีจื้อไว้ว่า สุรเมรยะมัชฌะปมาทัฏฐานา พระพุทธเจ้าต๋นยศยอด เตสนาโผดปันหมาย สอนสัตว์ต๋าหลายโลกละหลงต๋าย หื้อฮู้ค่อยกองดี หื้อสติมีฮู้รอด บ่หื้อกึ๊ดสอดกระนิ่งหาม ยังสุราน้ำเหล้าอันเป๋นเก๊าปาวาย คือเสียเงินได้แต่โสด บ่มีประโยชน์อันใด เมื่อกิ๋นเหล้าไปนั้นไส้ เมาแล้วลืมต๋น จ๋าหวานงนหยาบจ๋า มักสวกกาโกธา มักใค่จ๋าอวดฮู้ว่าต๋นหากฮู้นั้นนี้ มักกล่าวจี๊แจ้งด่า เป๋นกำหยาบจ๋านานา ด่าเฒ่าขาป้อแม่ ด่าเฒ่าแก่หญิงจาย เป๋นคนวายบาปเศร้า ยังหื้อต๋นไม่เอาเสียของ เสียเงินทองบาดไต เจ็บป่วยไข้ย่อมมีมา อายุวรรษามันนั้นก็หมิ่นสั้นปันต๋าย ย้อนดื่มสุราหลายนั้นโสด หากมีโต้ษหลายหลายประก๋าน เป๋นดั่งนิทานแต่เก๊าสืบต่อเล่ากั๋นมา ดั่งเฮาจักจ๋ากล่าวจริงหื้อฮู้ถี่ยาวไป ว่ายังมีเต๊าหัวใจ๋ต๋นนึ่งองอาจ ย่อมกิ๋นเหล้าบ่ขาดจุวันวันมา วันนึ่งนา ยามจาก็หื้ออามาตย์เก๊าตังต๋าไปเอาจิ๊น ว่ามาลาฮับฮู้แล้วนำมาสู่ต๋นกู เอาเหล้ามาจูอย่าจ๋า อามาตย์กาเตียมใจ๋ก็จากำไปน้อมไว้ว่า จิ๊นอันซื้อไว้วันวา หากมีหมาตั๋วปู้ กาบตื่นฮู้เอาไปจะเยียะสันใดนั้นเล่า ตี้นั้นพญาเจ้าก็ไขปัน ว่าหื้อสูปการตังหมู่ไปเอาจิ๊น มีอยู่ยังกาด เครื่องนายอย่าขาดนำมา อามาตย์ก็จ๋าบ่องจีว่า วันนี้เป๋นวันศีลวัน สัตว์เหนือดินลุ่มฟ้าเขาบ่ฆ่า กกแก๋งใจ๋ร่วมแป๋งค่ำเจ๊าแลนา อันว่าพญาเจ้าต๋นนี้ใส่หากฮักลูกไทยบุญต๋า ก็เรียกหาลูกน้อย อันพงอ่อนอ้อยขวบปี๋ นางทาสีข้าใจ๊ก็เอากุมารนั้นใส่ไปหา ยังต๋นราชาผู้เป๋นป้อก็อุ้มลูกน้อยหน่อใจ๊เดียว ใจ๋ก็กึ๊ดเหลียวไปมา ยังจิ๊นป๋านั้นเล่า อันจะกิ๋นกับเฮายามงาย เต้าหลังหลาย เต้าหากเมามายบ่ลาย ก็หักคอลูกไทยบัดเดียว แล้วจะเหลียวบอกกล่าวหื้อป้อครัวเฒ่า เฒ่าป้อจะนำไปเอา นำเอาไปอ่อมสาเลี้ยวไว้ ป้อครัวคนในหนุ่มเฒ่า ก๋านเต้าเจ้าใค่ปัน ก็ปากั๋นไหว้วาด เอาลูกเต้าราชห่อคำ ไปต้มยำอ่อมสาหื้อต๋นเจ้าฟ้าราชากิ๋นกับสุราเมื่อเจ๊า อันว่าจิ๊นลูกเต้าเขายำ เต้ากิ๋นเป๋นอันลำไหลแหลก กิ๋นแล้วแผ่หลับไปก็มีแลนา ก๋านตื่นมาเมื่อเจ๊าก็ถามหาลูกเต้าใส่ใจ๋ หมู่เสนานายป้อจ๊า ก็ไหว้เจ้าฟ้าทูลสาม ว่าเมื่อวันวานั้นเล่า ต๋นต้านเจ้าได้หักคอยัง สอบอลูกหลาน หื้อเอาไปอ่อมสานั้นเล่า เต้ายังกิ๋นกับเหล้ายำงาย กั๋นว่าเต้ากระนิ่งหมายกึ๊ดได้ ก็โศกไม้เคืองขี เหตุต๋นได้ฆ่าตี๋ลูกเต้า ก็ย้อนว่าเหล้าเป๋นเหตุ จึงได้ถึงเขตโศกา อันว่าสุรานี้โสดกิ๋นแล้วย่อมมีโต้ษหลายประก๋าน ดังกำโบราณแต่เก่า ว่าบ่ดีดื่มเหล้าสุรานั้นแลนา บัดดังคนหญิงจายน้อยใหญ่ ลูกเกิดค่อยเว้นขาดปาหื้อ เหล้าบ่หื้อ เหล้าหยาดลงคอ ลูกกึ๊ดปออิ่มก๋าย ลูกเบื่อหน่ายสุรา เตวดาย่อมจื้นสูม สาธุเอาอยู่ยินดี หื้อได้สุขีเตี้ยงเต้า วรรณะเล่าโสภา จุมโรคาพยาธิบ่มาปาดในต๋น เป๋นมงคลประเสริฐปาหื้อเกิดสวัสดี ก๋านต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศของสวรรค์ และนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย ฟังกำสาธยายใหญ่กล่าวจี้ เถิงพระธาตุนี้ห้าเส้น หื้อหลีกเว้นหนีก๋ายยังตาง จังไรถ้อยจ๊า อันเป๋นบาปกากาลี อันว่าพระธาตุดีนี้ไส้ จ๋าเปียบไว้ดั่งกองศิลป์ อันเที่ยงจิ๋นบ่เศร้า อันพระพุทธเจ้าเล่าลาได้เตสนาไพร่โพธิ์ นำสอดข้ามโอฆาวัฏฏะสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนนายกับลูกผู้ใดน้อยใหญ่ ได้ตวยไต่ปฏิบัติต๋ามยังพระตัดงามห้าเส้น ฮู้หลีกเว้นตางถ่อย มักใฝ่ฮอยตางดี จะได้สุขีบ่ขาดตั้งแต่จาติปัจจุบัน เถิงดับขันธ์กล้าพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเกษมสี ดังบาลีแต่เก่าอันได้ตังไว้เล่า นำมาว่า สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติง ยันติ ดังนี้ ไขเข้ากับจิว่า ผู้จะได้เอาต๋นไปเกิดตี้ประเสริฐเมืองสวรรค์ ได้สุขคืนวันค่ำเจ๊า หรือจักมั่งเต้าถมนา หรือจักไก๋ก๋าไปรอดเวียงแก้วยอดเนรปาน ก็ย่อมศีลเจียงคานในเล่า หากเป๋นเก๊านำไป เหตุนั้นควรกระนิ่ง จะใจ๋มีศีลไว้ รักษาศีลจักราศีล จ้ำปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานจื้นจ้อย ดั่งใฝ่ฮอยผาถนาแลนา แถมประก๋านนึ่ง ก๋องบุญอันใหญ่ผะเสริฐอันล้ำเลิศสามประก๋าน ตานัง คือหื้อตานบ่ขาด สีลัง มีศีลสะอาดรักษา ภาวะนัง หมั่นภาวนาติดต่อ มีสมาธิก่อในใจ๋ ปัญญาใสล้ำเลิศจะบังเกิดมีมา ขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ป๊นตางดำเมาไหม้เจ็บป่วยไข้ อย่ามาปานเคราะห์ภัยมารอุบาทว์จะมาปาดก๋ายาม แม้นผาถนาใค่ได้หรือมักใฝ่อันใด บ่หนีไก๋จากธรรม ขอสมกำจุงเยือ ดังใฝ่เอื้อใจ๋หมาย มีอายุหลายเตี้ยงเต๊า 120 ขวบเข้าวัสสา อย่าได้ก้ากัดก้อย จุใหญ่น้อยใจ๋ยิ่งแต่เติม นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุยังผัดตัดห้าเส้น ก็บังคมสมเร็จเสด็จ อนุโมทนาตวยเน่อ โยมป้อโยมแม่ท่านผู้ฟัง โอ้ วันนี้ก็มีหลายเนาะ มีตังแม่จุนศรีภาษา คุณโยมอำพร กันทมี แล้วก็ตังแม่นวลสริ หินเขียว แม่ทองคำ ที่วงคำ เปิ้นไปดูงาน หรือว่าไปแอ่วระยองเนาะ หันภาพอยู่ตะกี้เน่อแม่ เอาละ วันนี้มาเจ๊า ต๋อนนี้ก็ 9 โมง 29 นาที โยมป้อโยมแม่ท่านผู้ฟัง เฮาก็จะมาอู้จ๋ากั๋นเนาะ เดี๋ยวขอพักกิ๋นน้ำก่อนเนาะ รอป้อหนาน เดี๋ยวรอป้อหนานก่อน มาแล้วเนาะ ป้อหนาน ครับ ครับ ไฟมาละ บ่มา ท่านพระคุณเจ้า กิ่งยางใค่จะหักมาใส่มันบ่ฮู้ อ๋อ ใค่จะลมมาเป๋นตี้ แต่ตี้นี่บ่ใจ้มีลม ท่านพระคุณเจ้า จ้ะ ครับ วันนี้จะอู้เรื่องหยังดีปู้นั้น จ๋อมเวรกะ เจ้า เอาต้านเจ้าว่า ต้านเจ้าจะสนทนาเรื่องอะหยังครับ เอาเรื่องกรรมเรื่องเวร ไหว้สาครับ ได้ครับ เอาในเรื่องครั้งพุทธกาล ไหว้สาครับ มีป้อก๊า มีป้อก๊าอยู่คนนึ่ง เป๋นคนตี้ชอบฆ่างัว แล้วก็ป้อหนาน พอจ๋ำได้ก่อ อ๋อ ตี้เปื้อนมันมาเอาลิ้นงัวไปนั่นเหรอต้านเจ้า เจ้า เจ้า อ๋อ จ๋ำได้ ไหว้สาต้านเจ้า เอาป้อหนานเล่าหื้อเปิ้นฟังก่อนเนาะ ครับ คือว่าอันป้อก๊าคนนี้ก็มีอาชีพในก๋านฆ่า ยิงงัว ฆ่างัวขาย แต่ว่าได้เก็บเอาลิ้นของมันนั้นไว้ เพื่อจะเอากิ๋นในมื้อเมื่อยามแลง ก็ไปขายงัวไปตางหน้า และทีนี้ภรรยาของป้อก๊าคนนี้ก็อยู่บ้าน มีสหายของป้อก๊า สหายของสามีของป้อก๊าคนเนี้ยครับ ก็เป๋นสหายเดียวกั๋น ก็ว่า โอ้ ใค่ซื้อลิ้นงัว ฝ่ายเมียของป้อก๊าน่ะก็บอกว่า โอ้ บ่ขาย เพราะอันสามีได้สั่งไว้ จะเอากิ๋นเมื่อแลงค่ำนี้ จะกิ๋นกับพริกดำ แก้มเหล้าอี้นะ บ่ขาย โอ้ ทีนี้มันป้อก๊าตี้เป๋นเปื้อนเดียวกั๋นนั้นก็ถือวิสาสะว่า โอ้ บ่เป๋นหยัง บ่เป๋นหยัง เฮานี่เป๋นเปื้อนซี้กั๋นขนาด หื้อบอกหื้อเสี่ยวเน่อ เฮาจะเอาไปเน่อ ก็ถือวิสาสะขึ้นไปก็ไปเอาลิ้นงัว ฝ่ายเมียก็บ่ฮู้จะอู้จาใด จะว่าจาใด ก็เมื่อป้อก๊านั้นปิ๊กมา ก็ว่าอัน อาสู อันลิ้นงัวตี้ฝากเก็บไว้นั้นมีไหนเหีย จะเอามากิ๋นแก้มกับแม่แลงนี่ เมียก็ว่าสหายของสูใค่ซื้อ บอกว่าฮู้จักกั๋นซี้กั๋น ก็เลยเอาไป ถือวิสาสะว่าตี้บอกหื้ออัน ถ้าผัวมาก็บอกหื้อเปิ้นเน่อ สามีมาก็บอกว่าสหายเปื้อนซี้เอาไปแล้ว โอ้ แกก็โมโหโทโสโกรธว่าอยากจะกิ๋นล้ำๆ แต๊ๆ น่ะ ก็เลยฟั่งลงเฮือนไป ก๋ำมีดตี้ฝนคมๆ น่ะ ไปสู่คอกงัว ก็ไปปาดเอาลิ้นของงัว งัวก็ทุกขเวทนาดิ้นควะดิ้นควาด แล้วก็เถิงแก่ความต๋ายไป ส่วนป้อก๊าคนนี้ก็เมื่อได้ลิ้นหัวงัวแล้วก็เอาไปย่างไฟสดๆ ฮ้อนๆ น่ะ โอ้ จะกิ๋นนี่มันลำๆ สักกำเนี่ย เมื่อฮ้อนแล้วมันสุกแล้วก็เอามากิ๋น ก็ปาดกิ๋นด้วยความฮ้อน อร็ดอร่อย ก็มันจะฟั่งล้ำไป หรือว่าจะได้ก๋รรมวิบากก็ถูกต้อง ก็ทำหื้อไปขบใส่ลิ้นตั๋วเก่า ก็เลยดิ้นควะดิ้นควาด ก็เลยต๋ายไปต่อหน้าต่อต๋า เหมือนกับตี้งัวได้ตุ๊กขเวทนานั้นน่ะ แม่นก่อต้านเจ้า ต้านเจ้า ถูกละ ป้อหนาน ต้านเจ้าเสริมตวยเน่อ ผมจ๋ำเก๊าจ๋ำป๋ายได้ประมาณ แต่ว่าป้อหนานความสิ่งจ๋ำนี่ดีเน่อ ใจ๊ได้อยู่ต้านเจ้าเนาะ เจ้า เจ้า ถูกต้องละ ครับ จ้ะครับ อันนี้ก็เป๋นเรื่องของก๋รรมนะต้านพระคุณเจ้า เป๋นเรื่องก๋รรมในก๋านตี้ทรมานเนาะ ครับ เพราะนั้นเฮามาอู้เรื่องพญาอินทร์ดีกว่า โอ้ เดี๋ยวก่อนต้านเจ้า ผมขอปิดวิทยุมาละ ไฟมาละเจ้า เดี๋ยวผมปิดวิทยุกำครับ ครับ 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 ต้านเจ้าว่าใดครับ พญาอินทร์ วันนี้จะอู้เรื่องท้าวสักกะหรือว่าพญาอินทร์เนาะ ไหว้สาเจ้า แม่นนะครับ มรรคมานพ มรรคมานพนี่เป๋นผู้ตี้มีความประพฤติบำเพ็ญประโยชน์ต๋นตั๋วหื้อเป๋นสารณประโยชน์เกิดขึ้น ไหว้สาเจ้า ตี้ฮ้องว่าวัตรบทเจ็ด วัตรบทเจ็ดอย่างเนาะต้านเจ้าเนาะ เจ้า แล้วก็เรื่องนี้เนี่ยเกิดขึ้นก่อนพุทธกาล ก่อนสมัยครั้งบ่มีพุทธเจ้ามาบังเกิดบนโลก ยังบ่อุบัติขึ้นเตื้อเนาะต้านเจ้า เจ้า มีมานพคนนึ่งจื้อว่ามาคะ ก็อาศัยอยู่กับครอบครัวในจรคาม แคว้นมัก เขาจะออกจากเฮือนต๋อนเจ๊า ไปทำกิจก๋าน ไปบำเพ็ญประโยชน์ วันนึ่งนั้นเขาแวะพักใต้ต้นไม้ข้างตาง แล้วหันต้นไม้มีความร่มรื่น แวะพักทุกวัน ก็เลยฮู้คุณค่า จึงทำความสะอาด ไหว้สาครับ เก็บกิ่งไม้ กวาดใบไม้ ใต้ต้นไม้หื้อสะอาดสะอ้านเกิดขึ้น แล้วก็เป๋นตี้อยู่อาศัย ใผมาพักแล้วก็มีความคลายร้อนสบายใจ๋เกิดขึ้น มีคนกลุ่มนึ่งนั้นมาแวะพัก แล้วมีคนกลุ่มนึ่งผลักเขาออกไปจากต้นไม้นั้น ก็หมายถึงเขาว่า มาคะมานพก็พักอาศัยอยู่ต้นไม้ตี้แกเผี้ยวปัดกวาด บังเอิญมีหมู่ยังมานพตี้จรมาหมู่นึ่ง แล้วเขาก็ไล่มาคะมานพออกจากต้นไม้ และแต่มาคะมานพนั้นก็บ่มีความโกรธ ก็คือมีความสุขตี้หันคนอื่นได้รับประโยชน์ตี้ในสิ่งตี้เขาทำ ไหว้สาครับ จ้ะ แล้วก็ทำความสะอาดต้นไม้เป๋นตี้พักผ่อน หื้อเกิดแห่งความสุขเกิดขึ้น แล้วก็เป๋นสิ่งตี้หันว่า คนจ๋ำนวนมากได้รับความสุข ก็เหมือนว่าเขาได้ทำบุญ และเขาก็มีความสุขใจ๋เกิดขึ้น ได้สร้างประโยชน์หื้อกับสังคมนะต้านพระคุณเจ้า แต่ความสะอาดสะอ้านเกิดขึ้น จ้ะครับ แล้วในฤดูหนาว แกก็ทำก่อกองไฟไว้ต๋ามสถานตี้ต่างๆ หื้อกับบุคคลผู้พเนจรเดินทางไว้เป๋นตี้เป๋นตี้เนาะ ก็คือคนได้ความอบอุ่นเนาะต้านพระคุณเจ้า เจ้า นี่ก็เป๋นสิ่งตี้เฮาจะได้ว่า คนตี้มีความเสียสละบำเพ็ญประโยชน์เนี่ย ก็เป๋นสิ่งตี้ก็ถือว่าเป๋นก๋านทำบุญประก๋านนึ่ง และคนตี้กระทำประก๋านเช่นนี้ มันมีความสุขใจ๋เนาะ ครับ คือก๋านทำบุญนั้นมันเป๋นเรื่องของความสุขใจ๋ ความสบายใจ๋ เมื่อทำแล้วทำหื้อเป๋นก๋านสร้างความดีและความสบายใจ๋เกิดขึ้นนะต้านพระคุณเจ้า แล้วมาคะมานพผู้นี้เนี่ยก็ยังได้มีจิตแห่งคำว่าสร้างถนน เผี้ยวต้นไม้ต้นตอก ปาหมู่สหายไปเที่ยวถนนหนตาง เพื่อตี้จะเป๋นตางเตียว แล้วก็มีผู้คนเอ่ยถามว่า สหายเอ๋ย เจ้าเยียะหยังอยู่ มาคะมานพกับพวกสหายตังหลาย มาคะมานพก็บอกว่า โอ้ เฮาจะแป๋งตางไปสวรรค์ อันนี้ก็คือเป๋นตั๋วต้นเหตุ เปิ้นว่าแป๋งตางไปไหน แป๋งตางไปสวรรค์ นี่เป๋นต้นเหตุตี้ได้ทำหื้อคนได้สร้างถนนหนตาง อย่างเช่นปัจจุบันเนาะต้านพระคุณเจ้า เจ้า ถือว่าได้เป๋นต้นบุญ ก๋านตี้เฮาคนเฮานั้นทำอะหยังก็ต๋าม ย่อมมีปัญหาและอุปสรรคเหมือนกั๋นเนาะ ครับ ถ้าจะว่าไปก็เหมือนอุปสรรคนะ มันก็เหมือนมารเนาะต้านพระคุณเจ้า คือมาขัดขวางซึ่งความดีตี้เฮาจะได้กระทำ แต่ถ้าเฮาบ่มีมาร บุญสมปานมันก็บ่แก่กล้าเนาะต้านพระคุณเจ้า ถ้าเฮาสามารถตี้ป๊นจากมารหรือว่าเอาชนะมันได้ บารมีเฮาก็ย่อมเกิด ย่อมแก่กล้า ถ้าเฮาจะทำโดยตี้บ่มีมารบ่มีหยัง มันก็เรียบๆ ง่ายๆ เนาะต้านพระคุณเจ้า เจ้า ในเรื่องนี้ก็จะหันได้ว่า มาคะมานพกับพวกได้เผี้ยวตางแป๋งถนน แต่บังเอิญปอดบ่ไปตัดใจ๋แหมคนตี้เป๋นผู้นำหมู่บ้าน บ้านเฮา เฮาว่าป้อหลวงเนาะ ครับ เหมือนป้อแก่บ้านหรือผู้ใหญ่บ้าน บ้านเฮาก็ฮ้องป้อหลวงนะต้านพระคุณเจ้า เจ้า เป๋นคนตี้มีนิสัยเป๋นอันธพาล ก็คือไปเถิงบ้านอาจาราคาม และกังหันประก๋านเช่นนั้น ก็ใส่โต้ษกับมาฆมาณพกับพรรคพวกว่าเป๋นคนตี้ เปิ้นฮ้องว่า ทำในสิ่งตี้บ่ดี แล้วก็เหมือนกับว่าไปรุกป่าอย่างนี้เนาะ ครับ คือบุกรุกป่าอะครับ ใส่ความเนาะต้านเจ้าเนาะ ใช่ ว่าในทำนองว่าเป๋นกบฏต่อบ้านต่อเมือง ไปบุกรุกป่าตี้หวงห้ามประมาณเนี้ยต้านพระคุณเจ้า เจ้า โดยอำนาจ ไหว้สาเจ้า เอาว่ามาเลยเจ้า มันด้วยอำนาจของแก่บ้านนะครับ ก็ใส่ความลูกบ้านได้ เพราะว่าเป๋นผู้นำ มันก็ใส่ความเพื่อจะเอาโทษอะครับ ต้านพระคุณเจ้า ไหว้สาเจ้า อันนี้เฮาจะได้หันแหวเขาว่า เมื่อโทษประก๋านเช่นนี้แล้ว จึงเข้าไปหามาณพเหล่านั้น แล้วก็กล่าวกำสอนว่า นี่แหน่พ่อหนุ่มทั้งหลาย พวกเจ้าไม่เห็นจะต้องทำอย่างนี้เลย หน้าที่เหล่านี้เป็นหน้าที่ของพระราชา พวกเราเป็นชาวบ้านครองเรือนหาเลี้ยงชีพไปวันๆ ดีกว่าเอาเวลามาทำสิ่งเหล่านี้ ธรรมดาคนหนุ่มควรหาปลาและเนื้อ เข้าไปในป่า เอามาขายหรือมาแกล้มกับสุราดีกว่า พวกมันก็ฟังแล้วก็มีความคัดค้าน จึงรอพระราชาสั่ง รอจะหื้อพระราชาสั่งลงมา ก็คงจะเนิ่นนาน ก็เลยบอกว่าเฮา หมู่เฮาตังหลาย เฮาอยู่ในตี้นี้เนี่ย เฮาเผี้ยวถนนหนตางเพื่อตี้ไปสู่เมืองหื้อมันง่าย หื้อมันกว้างไปแหมหน่อย นี่มันก็เป๋นตี้สัญจรหมู่บ้านเฮา ตี้เฮาจะออกไป จะไปสู่ป่ากา จะไปในเมืองกา แล้วก็จะทำหื้อเฮานั้นดี และก็ทีนี้เนี่ย ผู้ใหญ่บ้านก็เลยเกิดแห่งความคิดคับคั้น ยังหาเวลาหื้อ ก็คือขัดขวางบ่หื้อมาฆมาณพกับพรรคพวก ได้กระทำสิ่งตี้ดีๆ เฮาอู้กั๋นเนาะ เลยนำความนี้ไปบอกหื้อกับพระราชา พระราชาก็ฮ้องพวกมาฆมาณพว่า พระราชาก็บอกว่า พวกเธอทั้งหลายบ่ฟังแก่บ้านกา เลยสั่งลงโทษ ตรัสสั่งหื้อเจ้าหน้าที่ลงโทษทันที พวกท่านจึงเหยียบทุกคน หื้อจ๊างเหยียบผู้คนหื้อต๋าย แต่มาฆมาณพได้กล่าวโอวาทแก่ มาฆมาณพกล่าวหื้อโอวาท และก็กับกลุ่มเปื้อนๆ ว่า สหายทั้งหลาย ตอนนี้มีแต่เมตต๋าเท่านั้นที่จะเป็นที่พึ่งของเฮาได้ พวกเฮาจะไปโขดยังพระราชาเลย จงมีเมตต๋าแก่พระราชากับผู้ใหญ่บ้าน จ๊างและของตั๋วของเฮา จงทำเมตต๋าแก่ชนทั้งสี่หื้อมีความเสมอกั๋น หื้อมีความบ่หื้อเลือกตี้ฮักมักตี้จัง บ่มีความลำเอียง มาฆมาณพตั้งจิตอธิษฐานแผ่เมตต๋าไป นายควาญช้างที่จะบังคับจ๊างวิ่งล่นเข้ามา แต่ก็ต้องหยุดนะ บ่อาจเข้าใก้ได้ ก็เพราะว่าพลานุภาพแห่งความว่าเมตต๋า มีเมตต๋านะท่านพระคุณเจ้า อู้เถิงกำว่าเมตต๋าอัน และก็ความแห่งจิตอันบริสุทธิ์นะปุ้นนะ ไหว้สาครับ แต่เจ้าได้ยินเรื่องหลวงปู่มั่น ไปเดินธุดงค์ในป่า แล้วก็มีพระภิกษุตวยไปปะจ๊างป่า จ๊างป่านั้นทีแรกก็ร่นมา หลวงปู่มั่นก็ได้แผ่เมตต๋า จ๊างนั้นก็หันหลังและหันหน้าเข้าไปตางป่าไผ่ แล้วตุ๊เจ้านั้นก็หันเหตุอัศจรรย์ตี้หลวงปู่มั่นมีก๋านแผ่เมตต๋าจิต โดยความตี้ตุ๊เจ้าลูกศิษย์ของหลวงปู่บ่ฮู้ ก็เลยเมื่อไปเถิงตี้ปรากฏหยังเสร็จเรียบร้อย ก็ได้ถามหลวงปู่ว่าแผ่เมตต๋าจิตกา ว่าบำเพ็ญตางจิตอย่างใดกา จ๊างเถิงยังบ่กระทำร้าย หลวงปู่มั่นก็บอกว่า ก็คือก๋านแผ่เมตต๋า เฮาว่าแผ่เมตต๋านี่ก็คือเหมือนกับหยังว่า สร้างพลานุภาพเกิดขึ้นได้เนาะ ป้อหนานเนาะ ไหว้สาครับ ด้วยเมตต๋าธรรมนั้น มันก็เป๋นบารมีอย่างนึ่งครับ ท่านพระคุณเจ้า ตี้คุ้มครองทั้งตั๋วเองและสัตว์ร้าย ศัตรู ยาพิษหยังก็บ่กล้าจะมาทำลายได้ ท่านพระคุณเจ้า ด้วยเมตต๋าธรรม ท่านพระคุณเจ้า เมื่อนายควาญจ๊างหันประก๋านเช่นนั้น หันว่าจ๊างบ่กระทำร้าย เยียะอย่างใดจ๊างก็บ่ทำร้าย ต่างๆ นานาเกิดขึ้น แล้วพระราชาก็ตรัสถามพวกคฤหัสถ์ว่า ป้อทั้งหลายเหย เหตุใดพวกเจ้าจึงมาหาเลี้ยงชีพตี้สุจริตกั๋น พวกมนุษย์ทั้งสามทูลว่า นี่มันบ่ใจ้เรื่องกั๋น พระเจ้าข้า ตี้เราได้ฟังว่าเจ้าเป๋นโจ๋รลักปล้นต๋ามหนตางตางเปลี่ยว อันตี้พวกหลวงม่านมาบอก แล้วบ่ใจ้เรื่องประก๋านว่าเป๋นข้าพเจ้าเป๋นโจ๋ร บ่ใจ้พวกเป๋นโจ๋ร บ่ได้เป๋นโจ๋ร เมื่อผู้ใหญ่บ้านมีความเท็จเนาะ ท่านพระคุณเจ้า เพราะใน เจ้า ว่ามาเลย ว่าในทำนองตี้ว่าข้ามหน้าข้ามต๋า กั๋วเป๋นดีนะ ท่านพระคุณเจ้า เจ้า ก็เลยลุแห่งอำนาจใส่ความหื้อกับมัคคะมาณพและสหายทั้งหลาย เจ้า แต่เมื่อพระราชาได้ฮู้เหตุแห่งความจริงนั้น พระราชาก็อภัยโทษหื้อเนาะท่านเจ้า เจ้า หื้ออภัยโทษ ท่านเจ้า ถามว่าได้ พวกข้าพเจ้าทั้งหลายเผี้ยวบำเพ็ญประโยชน์สาธารณชน ทำถนนหนตางหื้อคนสัญจรนั้นได้ พระเจ้าข้า โอ้ พระราชาได้สดับนั้นแล้วเกิดแห่งความโสมนัสตรัสว่า โอ้ สัตว์เดรัจฉานอย่างจ๊างยังฮู้คุณของพวกเจ้า เฮาเป๋นมนุษย์แต๊ๆ ก็บ่ฮู้ ยกโต้ษหื้อเฮาเต๊อะ อันนี้พระราชานะ ลูกเป๋นกำเมืองเนาะ ครับ แล้วเฮาขอจื้นชมพวกเจ้าตี้เป๋นคนมีจิตอาสา เลยยกโต้ษประกาศหื้อพวกมนุษย์ว่า โอ้ ขอยกโต้ษ บ่มีโต้ษ แล้วก็หื้อผู้ใหญ่บ้านและบุตรธิดาไปเป๋นทาสของพวกมนุษย์ แล้วก็พระราชทานยังจ๊างเจื้อกนั้นหื้อกับมนุษย์ได้เป๋นพาหนะ เป๋นพระราชทานหมู่บ้านอาจาระคามหื้อมัคคะมนุษย์เป๋นผู้ดูแล อันนี้เฮาจะหันว่าอานิสงส์เนี่ย แห่งก๋านตี้คนเฮามีแห่งความว่าเมตต๋าเนี่ย บางครั้งบางคราว ป้อหนาน ไหว้สาครับ เปิ้นว่าคนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้เนาะ ครับ ด้วยอานิสงส์แห่งความดี ท่านพระคุณเจ้า ความดี ผู้ใดทำความดีก็ย่อมคุ้มครองผู้นั้น ท่านพระคุณเจ้า เจ้า เพราะว่าก๋านทำความดี มันเป๋นบุญเป๋นกุศลในก๋านสร้าง เป๋นตี้มาของวาสนา เป๋นตี้มาของบารมี และก็เป๋นตี้มาแห่งความสุขของบุคคลตี้ได้ทำไว้นะ ท่านพระคุณเจ้า โอ้ ถือว่ามัคคะมานพก็มีภรรยาอยู่สี่คน นึ่ง ไหว้สา นางสุนันทา สอง นางสุจิตตา สาม นางสุธรรมา สี่ นางสุชาดา แล้วสิ่งตี้จะหันได้ว่า คนตี้ นางสุนันทา นางสุจิตตา นางสุธรรมาเนี่ย เป๋นคนตี้ชอบกึ๊ดสร้าง ตลอดจ๋นเถิงแป๋งศาลา สร้างจ้อฟ้าต่างๆ นานาเกิดขึ้นเนาะ อันนี้จะอู้รวบรัดเด้อ ครับ สร้างสระน้ำ สร้างสวน ไหว้สาเจ้า แต่นางสุชาดาเมาก็แต่งตั๋ว นี่ชอบแต่งตั๋ว บ่ได้ทำความดี ชอบสวยชอบงาม บ่ได้ทำความดีครับ ท่านพระคุณเจ้า เจ้า ได้ เปิ้นเฮาว่า เมา เปิ้นรวบรวมกั๋นสร้างศาลา สร้างสระน้ำ สร้างสวนดอกไม้เนาะ แล้วก็เป๋นสิ่งตี้จะได้ว่า เมื่อนางสุนันทา นางสุจิตตา แล้วนางสุนันทาก็ได้ทำ หันว่าผัวข้าพเจ้าได้กระทำอย่างนี้ ก็ได้รวบรวมทำกั๋น แต่นางสุชาดานั้นก็บ่มีส่วนบุญใดๆ ทั้งสิ้น นางกึ๊ดแต่เอา ขอเป๋นลูกของลุงแล้วทั้งเป๋นภรรยาเนาะ ก็คือเอาเมาแต่งตั๋วน่ะ เมาแต่งตั๋ว และก็บ่ได้รักษาศีล ครับ แต่เคยเป๋นนกยางแล้วท่านพระคุณเจ้า เป๋นนกยางสีขาว ครับ แล้วเมื่อต๋ายไป มาฆะมานพก็เป๋นท้าวสักกะ ตี้เฮาฮ้องว่าพญาอินทร์เนาะ ครับ ไหว้สาเจ้า เจ้า ถ้ามันผิดก็ป้อหนานก็อู้ตวยเด้อ ครับ แล้วมาฆะมานพเนี่ย ตี้ว่าวัตบทเจ็ดประก๋านก็คือ นึ่ง บำรุงเลี้ยงดูมารดาบิดาตลอดชีวิต ไหว้สา สอง ประพฤติอ่อนน้อมต่อผู้ใหญ่ในตระกูลตลอดชีวิต สาม อู้จาอ่อนหวาน ก็คือตลอดชีวิต มีปิยวาจา ป้อหนาน ครับ ไหว้สา กำว่าอู้จ๋าอ่อนหวานนี่อย่างใดป้อหนาน อ๋อ อู้โดยตี้ว่าบ่อู้กำผรุสวาทนะครับ กล่าวโต้ษว่าร้าย ดุด่ากำหยาบ ส่อเสียด เพ้อเจ้อ อย่างครับ พระคุณเจ้า แต่อู้ในสิ่ง อู้ภาษาตอแหลเนาะ เอา บ่ใจ้ครับ คืออู้ม่วน อู้หวาน อู้ถูกต้องอะ ถูกต๋ามทำนองคลองธรรม ท่านพระคุณเจ้า ก็คืออู้เสนาะหูเนาะ ครับ ฟังเพราะเสนาะหู เรียกว่าปิยวาจา อู้ม่วนจ๋าหวานนะ ท่านพระคุณเจ้า ถ้าอู้เป๋นกำเมืองเฮา หลวงพ่อขา นี่เหรอ อู้ม่วนจ๋าหวาน ไปไหนมาอะ ฮะ ว่าไหน ไหว้สาเจ้า กราบนมัสการหลวงพ่อค่ะ หลวงพ่อพอมีเวลาสัก 5 นาทีไหม อ้าว ไหว้ได้โยม จะแนะนำเครื่อง โอ้ 5 นาที เป๋นว่าโน้มน้าว ไปหลงกล เจ้าซื้อ ไปหลงกลเนอะ เดี๋ยวนี้โซเชียลมีเดียอย่างก่อนนัก ท่านพระคุณเจ้า ช่องทางหากิ๋นเขา เพราะว่าเขาหันจุดอ่อนของท่านพระคุณเจ้านะ มีเมตต๋านักนะท่านเจ้า ใผมาขอเปิ้งหยังกิ๋นข้าว ขอหื้อ ขอสตางค์ ตกรถตกรางก็เอาหื้ออะครับ บางทีก็หลอกลวงเปิ้นจุ จะเอากฐินมาตอด ผ้าป่ามาตอด ขอล่วงหน้าหน้อย อันจะเอาไปพิมพ์ซองหื้อ แล้วก็จะเอามาทาน ตุ๊เจ้าเปิ้นเป๋นคนซื่อคนตรงนะ ชอบตกเป๋น อันเนี้ย ตกเป๋นทาสของเขานะท่านเจ้า คนบ่าเดี่ยวนี้มันบ่มี มันบ่ฮู้จักบาปบุญคุณโทษนะท่านพระคุณเจ้า ต่อมาก็คือ สี่ก็คือ บ่อู้จ๋าส่อเสียด เหยียดหยามน้ำใจ๋เนาะ ครับ ตลอดชีวิต ครับ ห้า ปราศจากความตระหนี่ถี่เหนียว มีแต่ก๋านบริจาค เป๋นผู้ควรแก่ก๋าน แก่ก๋านขอยินดีในก๋านให้ แจกจ่าย หื้อทานตลอดชีวิต ไหว้สาครับ หกก็คือ อู้กำสัตย์ตลอดชีวิต ครับ เจ็ด ไม่โกรธตลอดชีวิต กำจัดความโกรธเกิดขึ้นอย่างเร็วพลัน อย่างนี้เป็นต้น ครับ ไหว้สาครับ นะ คือนี่เป๋นอรรถบทของพระอินทร์นะต้านพระคุณเจ้า เจ้า ท้าวสักกะ แล้วจะหันไว้ว่า ภรรยาของมาฆมานพต๋ายไปแล้วไปเกิดเป๋นเทพธิดาคู่พระฤทัย พร้อมเกิดเทวสภาตี้สุธรรมาชั้นดาวดึงส์ ครับ ไหว้สาครับ สุนันทาก็เป๋นเทพธิดาคู่พระทัยเหมือนกั๋น เกิดตี้สระโปกขรณีสุนันทาในดาวดึงส์ สุจิตตาเป๋นธิดาคู่พระฤทัย เกิดในสวนดอกไม้สุจิตตาชั้นดาวดึงส์ ไหว้สาครับ แต่นางสุชาดาเนี่ย ผู้บ่ชอบ เมาก็แต่งก๋าย กั๋วหมางาม เลยเกิดไปเป๋นนกจางอยู่บริเวณหุบเขาแห่งนึ่งในแดนมนุษย์ เพราะบ่มีศีลธรรมเนาะต้านเจ้าเนาะ บ่ได้ประพฤติศีล บ่ได้ถือธรรม ไปเกิดเป๋นนกยางต้านเจ้า เจ้า โอ้ เถิงท้าวสักกะก็ยังมีจิตใจ๋ อยากจะหื้อนางสุชาดานี้เกิดขึ้นมาตี้ชั้นดาวดึงส์ ครับ อยากหื้อไปอยู่ฮ่วมกั๋นเนาะต้านเจ้า อยากไปอยู่ฮ่วมกั๋น ไหว้สาเจ้า เทวดาก็ยังมีแหมกำว่าอรหามากั๋นดา มีครับต้านพระคุณเจ้า ยังมีความรักความห่วง ยังมีเทวดาขี้โกงก็มีต้านเจ้า ฮะ เทวดา มันมีเป๋นอุปนิสัยกมลสันดานต้านเจ้า เทวดาขี้โกงขี้โกรธ เทวดาโลภก็มีต้านพระคุณเจ้า เจ้า แล้วก็หันว่า นางสุชาดานี่เกิดมาเป๋นนกยาง